1445 ވަނަ އަހަރު ދިވެހިރާއްޖޭން ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް އައިސް ތިބި ދިވެހި ޙައްޖުވެރިން މިހާރު މިވަނީ އައްޔާމް ތަޝްރީޤްގެ ތިން ދުވަހު ޖަމްރާތަކަށް ހިލަ އުކާފަ. އަޅުމެން ހިލަ އުކަން އައިސްފަ މިވަނީ ކޮންމެ ދުވަހަކުވެސް މި ހަވީރުގެ ވަގުތުކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ހަވީރުގެ ވަގުތު އަޅުމެން މި އަންނަން ޖެހުނު މައިގަނޑު ސަބަބަކީ މި ދުވަސްވަރު މި ސައުދީ އަރަބިއްޔާއަށް އަދި މިނާއަށް ވެސް ހޫނުގަދަ ދުވަސްވަރަކަށް ވުމާއެކީގަ ސަލާމަތީ ގޮތުން އަޅާ ފިޔަވަޅެއްގެ ގޮތުން މި ޖަމްރާތައް ހިލަ އުކާ ސަރަހައްދު ވަނީ ބަންދުކޮށްފަ، އަދި އަޅުމެން ތިބޭ ސަރަހައްދު ވެސް ބަންދުކޮށްފައިވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިއަދު އެންމެ ފަހު މި ޖަމްރާތަކަށް ހިލަ އުކާފަ އަޅުމެން މިވަނީ ތިން ޖަމްރާއެއް ވެސް. ފާހަގަކޮށްލަން ޖެހެނީ މީގެ ތެރޭގަ އަޅުމެން ފައިމަގުގަ އަމިއްލައަށް އާދެވޭ ހާލަތުގަ ހުރި މީހުން މިވަނީ އަމިއްލައަށް އައިސް ހިލަ އުކާފަ. އެހެންނަމަވެސް، ބަލި ހާލަތު ހުރި ގޮތުން ނާދެވޭ މީހުން އަދި މި އެކި ސަބަބުތަކާ ހުރެ ނާދެވޭ މީހުންނަށް ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ނުވަތަ ކޮންމެވެސް އެހެން މީހެއްގެ އެހީތެރިކަމާއެކީގަ އެމީހެއްގެ ނަމުގަ މިވަނީ ތިން ޖަމްރާއެއް ވެސް ހިލަ އުކާފަ. ޖަމްރާތަކަށް ހިލަ އުކުމަށްފަހު އަޅުމެން މިހާރު ތައްޔާރުވަމުން މިދަނީ މައްކާއަށް ފުރުމަށް. މައްކާއަށް ގޮސް އަޅުމެން މައްކާގަ ޠަވާފުލް އިފާޟާ ކޮށްފަ އަދި ސަޢުޔު ކުރުމާއެކީގަ ޙައްޖުގެ މި އަޅުކަން އަޅުމެންނަށް ފުރިހަމަ ކުރެވޭނެ. ވަފީގާ ޙާމިދު، ޕީއެސްއެމް ނިއުސް.